พี่น้อง อลังการอีกแล้วกับการจัดหมอลำใหญ่ปะทะกันพี่น้อง อยู่ตลาดกินซ่ารังสิตเนาะ อย่าว่าปะทะกันซะ รอบนี้ว่ามาเชื่อมสัมพันธไมตรีพี่น้องเอ๋ย รอบที่แล้วนั่นเอาระเบียบวาทะศิลป์มาส้นกันกับหมอลำใจเกินร้อย บอย ศิริชัย ซึ่งเป็นครอบครัวพ่อลูกก็ว่าแม่นพี่น้องเอ๋ย บัดนี้รอบนี้เอาปฐมบันเทิงศิลป์มาส้นกันกับบอย ศิริชัย หมอลำใจเกินร้อย แอน อรดี กลับไปอยู่กินซ่ารังสิต โอ้ย จะแม่นเขาเจ้าเฮ็ดดีให้ คนอีสานหลายแต๊ โอ้โห พากันไปเบิ่ง ฝนตกกะบ่หนีพี่น้องเอ๋ย เลือดอีสานมันแฮง ได้ยินเสียงแคนเสียงพิณละห่าว เต้นใส่โด่งๆ บ่แม่นแต่คนอีสานเด้อ คนภาคอื่นกะเบิ่งเด้อ หมอลำสมัยซุมื้อนี้พี่น้องเอ๋ย การที่เอาหมอลำมาส้นกันจั่งซี้ บ่แม่นการปะทะเสมอไปเด้ รอบนี้คล้ายๆ กับเป็นการเชื่อมสัมพันธไมตรี เพราะว่าหมอลำเขาเจ้าก็วนไปวนมาจากคณะนั้นไปอยู่คณะนี้ จากคณะนี้กลับมาพ้อคณะนั้น เขาเจ้าก็มาพ้อกันเนาะ เบนซ์ ศุภชัย พระเอกแห่งใจเกินร้อย แต่กี้กัน ปีกายนี่อยู่กันกับปฐมบันเทิงศิลป์เด้ มาพ้อกันก็ไปกราบไหว้แม่อิ๋วแห่งปฐมบันเทิงศิลป์ ผู้บริหารปฐมบันเทิงศิลป์ ไปรับพรจากแม่อิ๋ว โอ้ย เขาเจ้าก็มีสัมมาคารวะกันดีอยู่พี่น้องเอ๋ย แล้วก็แนน วรัญญาพร กับแต้ว สุจิตตา แห่งปฐมบันเทิงศิลป์ แนน วรัญญาพร นี่อยู่ใจเกินร้อย แต่กี้ก็เคยอยู่นำกัน บัดนี้มาพ้อกันก็ โอ้ย เป็นการระลึกฮอดความหลังเนาะ มาพ้อกันโดนๆ ต่างคนต่างไปทางอื่นโดนๆ มาพ้อกันก็ดีใจตั๊ว ได้พ้อกันเพี้ยนกันพี่น้องเอ๋ย ต่างคนต่างแยกย้ายไปเจริญเติบโต พะนะว่านั่นน่ะ นอกจากนั้นคนดังทางโซเชียล แม่พญา สองแม่พญา แม่พญาเพ็ญผกาแห่งใจเกินร้อย กับแม่พญาน้องใหม่เมืองชุมแพ ก็มาพ้อกันพี่น้องเอ๋ย โอ้ย เป็นความอลังการของการจัดงานหมอลำอยู่กินซ่ารังสิต จะแม่นเขาเจ้าเฮ็ดดีให้ โอ้ย อีกคู่หนึ่งน่าประทับใจ เป็นการพ้อกันของนางเอกแอน อรดี แห่งใจเกินร้อย กับคุณแม่อิ๋วผู้บริหารแห่งปฐมบันเทิงศิลป์ เขาเจ้าเคยอยู่นำกันมาก่อนพี่น้อง เป็นความสัมพันธ์ เป็นความรู้สึกที่ดีๆ แอน อรดี ก็มาโพสต์ว่าจั่งซี้ล่ะ ไลฟ์สดแล้วก็โพสต์เด้ บอยเป็นผู้ไลฟ์ บอยเป็นผู้ถาม แอนกับแม่อิ๋วนั่งกอดกันอยู่ แอนก็ว่า แอนมาอยู่ปฐมบันเทิงศิลป์ได้ เพราะพ่อดาบ ส กับแม่อิ๋วให้โอกาส อยู่ที่บ้านพักก็ได้พักที่ดีที่สุด ปลอดภัยดีกว่าทุกคนด้วยซ้ำ พ่อฝึกร้องหมอลำให้ลูกทุกมื้อ แม่คอยสอนการใช้ชีวิต ปรึกษาได้ทุกเรื่อง แอนใช้ชีวิตอยู่บ้านผือเกือบ 6 ปี พ่อสอนร้องเพลง เขียนเพลงให้แอนได้แสดงความสามารถบนเวที สอนการเอนเตอร์เทนหน้าเวที สอนให้แอนกล้าแสดงออก แม่บ่เคยห้ามรับงานนอก ให้ไปได้ทุกงานที่ลูกๆ มีโอกาสหาเงินเพิ่ม ขอแค่รับผิดชอบงานได้ ได้ชุดได้เครื่องประดับสวยๆ ก็มาจากแม่ แล้วก็มาจากวงทั้งนั้น แอนโชคดีมากๆ ที่ครั้งหนึ่งได้มาอยู่กับครอบครัวปฐมบันเทิงศิลป์ พี่ๆ น้องๆ คอยดูแลช่วยเหลืออยู่ด้วยกันมา แอนบ่เคยลืม ถึงแม้มื้อนี้ตอนนี้สิเจริญเติบโตด้วยตัวเอง มีครอบครัวแล้ว แต่ยังไงแอนก็ยังเป็นลูกสาวพ่อแม่เหมือนเดิม รักพ่อกับแม่ค่ะ ว่าซั่นว่านะ เขาเจ้าก็ถ่ายสดไลฟ์ถ่ายทอดนำกันเนาะ บอยเป็นผู้ถ่าย เขาเจ้าก็เว้าความหลัง เว้านัวหัวม่วนกันพี่น้องเอ๋ย เว้าตอนแอนออกมาจากพ่อวี ตอนออกมาจากพ่อวีก็สิมาอยู่กับแม่อิ๋ว แม่อิ๋วก็ว่า โอ้ย อยู่ให้ครบฤดูกาลเป็นหยังลูก ซั่นว่า แอนก็บ่ยอม แอนก็บ่ยอม ว่าซั่น เทิงเว้าเทิงหัว มาอยู่นำ แอนก็สิคับแคบใจ มีเรื่องมีปัญหาตอนนั้นน่ะคับแคบใจ มาก็มาเสี่ยงดิ เอามาลี้ไว้ ทางพุ้นก็โทรถามพ่อดาบว่าเห็นแอนบ่ ก็ตั๋วว่าบ่เห็น ว่าซั่น เอามาฮอดเฮือนฮอดซานก็ เขาเจ้าก็นำมาฮอดเฮือนฮอดซาน เอาแอนไปเสี่ยงไว้ เอาแอนไปเสี่ยงไว้ ว่าซั่น แม่อิ๋วว่า แอนก็บ่อยากไป ว่าซั่น เป็นความหลังที่รู้สึกดีๆ ต่อกันนะ แอนก็ เดี๋ยวนี้เพิ่นก็ต่างคนต่างใหญ่ ต่างคนมีความรับผิดชอบแล้วล่ะ ความหลังที่เขาเจ้าเว้าฮอดกันเนาะ แอนก็รู้สึกผิดบุอยู่ ตอนนั้นก็ได้ที่ออกมาจากทางพุ้นน่ะ ว่าซั่นว่านั่นน่ะ แต่ว่าก็ขอบใจที่ว่าพ่อดาบ ส กับแม่อิ๋วนี่ก็ส่วนไว้เด้ แอนเพิ่น แอนมาหาพ่อกับแม่ทางพี้ก็ส่วนไว้ อุ้มชูเอาพี่น้อง ให้พักก็ให้พักอยู่หม่องดีๆ ให้เรียนลำ ให้กิน ให้อยู่ดี ว่าต่อไป แอนก็เลยซาบซึ้งในบุญคุณที่พ่อกับแม่ส่วนเอาแอนไว้ พะนะว่าเทิงเว้าเทิงหัวแม่อิ๋วก็ได้ ตามหัวมาเถาะเนาะ เรื่องที่มันแล้วไปแล้ว ว่าซั่น คิดฮอดแม่คือเก่า ซั่น เว้านัวหัวม่วนกัน พี่น้องเอ๋ย ฮักหลาย ฮักแม่อิ๋วหลาย ฮักพ่อดาบสหลาย อยู่กับบ้านผือ 6 ปี พะนะว่า ตอนไปอยู่กับนกกับแม่ก็บ่อยากให้ไปเด้ ซั่นนะ แต่ลูกเพิ่นก็อยากไปหาประสบการณ์ ว่าซั่น ไปจั่งใดก็เป็นลูกแม่คือเก่า เว้าดีดี ยังว่าแม่อิ๋วก็ได้ เทิงเว้าหัวตื่นหัวเตือนอยู่ การจัดหมอลำมาชนกันจั่งซี้ล่ะ มันเป็นการเชื่อมสัมพันธไมตรี บ่แม่นว่าสิปะทะกันเสมอไป พี่น้องเอ๋ย โอ้ เป็นโครงการดีๆ สุดยอด สุดยอด รอบนี้ปฐมพ้อกันกับใจเกินร้อย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ